ที่พี่น้อง บ่ว่าจะเป็น เว้าเป็นสากลเนาะ คันเว้าเป็นสากลคือเอฟซีนะครับ คันพ่อเว้า คันผู้เพิ่นบ่เคยติดตามเฮา พ่อเว้าไปว่าพี่น้อง เขาเจ้าอาจสิบ่เข้าใจ เขาอาจจะว่าเป็นพี่น้องสายเลือด พี่น้องลูกหลาน เขาเจ้าอาจสิมองไปจั่งซั้น แต่ว่าพ่อใช้คำว่าเอฟซีก่อนเนาะ เพื่อให้คนที่เพิ่นบ่ทันได้เข้าใจกับเฮาว่าคำว่าพี่น้องของพ่อคือหมายถึงหยังครับ ที่ได้มาจากพี่น้อง ได้มาจากเอฟซีครับ เงินทั้งหมดที่ได้มาก็คือ 39,399 บาทนะครับ ก็ตีเป็นเท่าว่า 40,000 ก็ว่าได้นะครับ 40,000 ก็ว่าได้ แล้วที่นี่ก็มีบริษัท เดี๋ยวเด้อ มันอยากอ่านยากจักหน่อย พ่อก็เลยต้องได้เปิด ครับ ก็สิมีบริษัทเวลออร์แกไนซ์ เวลออร์แกไนซ์นี่คือเป็นบริษัทเอเจนซี่นะครับ เอเจนซี่ที่นำผลิตภัณฑ์มาสนับสนุน หมายถึงว่าบริษัทที่หาสปอนเซอร์มาให้เฮานะครับ ก็คือเวลออร์แกไนซ์นะครับผม บริจาคมาสมทบ 10,000 บาทนะครับผม แล้วก็บริษัทออกเทพูดแอดเวอร์ไทซิ่งนะครับ เวอร์ไทซิ่งนะครับ อันนี้คือเพิ่นบริจาคเป็นสิ่งของ บ่ว่าเป็นเครื่องสบู่อิงออน แล้วก็อาหารแห้งต่างๆนะครับผม แล้วก็ของใช้หลายๆอย่างนะครับ อันนี้ก็คือเพิ่นบริจาคเป็นสิ่งของมา แล้วก็มีบริษัทครับ มีบริษัทเฮเวนลี่ดีไลท์นะครับ เฮเวนลี่ดีไลท์นะครับ นำเอ็มร้อย เพิ่นบริจาคมา 5,000 บาทนะครับผม อันนี้คือก็เป็นเท่าไหร่ล่ะ บวก 10,000 บวก 5,000 นะครับ ก็เป็น 54,399 บาทนะครับ ที่ยอดที่พี่น้องรวมพลังรัก รวมพลังใจมาเป็น 54,399 บาทนะครับ แต่บัดนี้เฮาจ่ายไปเมื่อวานนี้ เฮาจ่ายไปเมื่อวานนี้ เดี๋ยวเด้อ จ่ายไปเมื่อวานนี้ พี่น้องอย่าฟ้าวหงุดหงิดเด้อ อย่าเพิ่งหงุดหงิดนะครับ เสร็จแล้ว จ่ายไปเมื่อวานนี้ ยอดจ่ายไปทั้งเบิด ยอดจ่ายไปทั้งเบิด อันนี้บ่ได้รวมของลูกๆศิลปินนะครับ บ่ได้รวมลูกๆศิลปินนะครับ บ่ได้รวมลูกๆ ของลูกๆศิลปินเนี่ยต่างหากนะครับ เอา นั่งเฝ้ากันเนี่ย เฮาบ่ต้องฟ้าวเด้อพี่น้องเด้อ ถ้าพี่น้องผู้เพิ่นบ่ได้เข้ามาก็มีครับ เอา ยอดที่พี่น้องร่วมกับบริษัทให้มา 54,399 ครับ วันนี้ยอดที่เฮาจ่ายไปเมื่อวานนี้ ครับ ยอดที่จ่ายไปเมื่อวานนี้ บ่แม่นเมื่อวานนี่ครับ ยอดที่จ่ายไปซื้อของไปนะครับ อ๋อ จ่ายไปก็สิมีของแมคโครนะครับ ของแมคโคร 30,000 ของแมคโคร 32,495 บาท นี่คือจ่ายแมคโครนะครับ มื้อแรกนะครับ บัดนี้เฮาก็มาซื้อถ้วยซื้อจาน ซื้อหลายๆ สิ่งหลายๆ อย่างอยู่ในร้านแม็กกี้ซูเปอร์ในสังขะนะครับผม ก็ 39,771 บ่แม่น ขอโทษครับ 30,971 บาทนะครับ แล้วก็พอดีหม่องหั้นบ่มีถังแก๊ส เลยไปซื้อถังแก๊สข้างนอกสองถัง ก็เป็นเงิน 6,400 บาทนะครับ แล้วก็ไปซื้อกระทะอีกร้านหนึ่ง หกใบ เป็นเงิน 2,796 บาทนะครับ แล้วก็ซื้อปลาหมึกแห้ง ปลาหมึกแห้ง ปลาแห้ง 3,580 บาท พริกหอมกระเทียม พริกหอมกระเทียม 6,300 บาทนะครับ อันนี้คือยอดที่เฮาได้ซื้อของไปร่วมกันไป โดยที่บ่ได้รวมของศิลปิน ของศิลปินนี่คือบ่ได้รวมตัวเลขของลูกมา เพราะว่าคือทุกคนจ่ายด้วยใจว่าอยากซื้ออีหยัง อยากจ่ายเท่าใดก็คือบ่ได้บังคับลูกเต้านะครับ ให้ลูกเต้า คืออยากให้เพิ่นได้หยัง อยากเพิ่นกินหยัง อยากเพิ่นซื้อหยัง ให้ลูกเต้าคิดไปเอง เดี๋ยวพ่อขอบวกรายจ่ายจักบาทก่อน 32495 บวก 30971 บวก 640 บวก 2796 บวก 35880 บวก 630 เท่ากับเฮาจ่ายไปทั้งเบิด 82,542 บาทนะครับ อันนี้เฉพาะเฮาซื้อของโดยที่บ่ได้รวมของลูก ถ้ารวมของลูกๆ พ่อก็คิดว่าน่าจะเป็น 90,000 กว่าอยู่ ถ้าเกิดว่ารวมกับของลูกๆ ศิลปิน พ่อคิดว่าน่าจะเป็น 90,000 กว่าอยู่นะครับผม แล้วที่นี่ 82,542 บาท ลบด้วย 50,000 4,399 เท่ากับ พ่อกับลูกก็ร่วมกันนะครับ พ่อกับลูกก็ออกใส่ 28,000 นะครับ 28,000 28,000 ครับ 28,000 แล้วก็ที่นี่ก็คือ นี่ก็คือพลังจิตพลังใจ พ่อก็บ่คิดว่าพี่น้องที่พากันซอยกันมาหลายขนาดนี้นะครับผม ก็คือความตั้งใจก็ว่าที่ซื้อในสิ่งที่เพิ่นอยากได้ ที่เพิ่นระบุมาก็มีถ้วย มีจาน มีกระทะ มีเตาแก๊ส มีช้อน มีมีด มีเขียง คือเครื่องใช้ในครัวเรือนน่ะ ที่เพิ่นระบุมา เอ้า ทำไมไฟมันไม่เข้าลูก โอ้ย บ่เปิดสิ ไฟบ่เข้า ไม่แน่ ไฟเข้าแต่ เข้าตูดเข้าอยู่ แต่ปลั๊กมันไม่แน่ใจว่ามันได้ไหม เออ เข้าแล้ว เข้าแล้ว สวัสดีนะครับ ทุกคนที่เข้ามานะครับ สวัสดีนะครับ สวัสดีทุกคนที่เข้ามา รอบนี้ไม่ทัน รอบหน้า ขอร่วมด้วยนะครับพ่อ ยินดีมากลูกโจ้ ยินดีมากครับ ครับ อันนี้ก็คือไปร่วมกับเพิ่น แล้วก็เฮาก็ดีใจ แล้วก็พ่อก็คิดว่าพ่อได้ไปบอกไปคุยกับเพิ่น มันเป็นมีความรู้สึกว่า คือของที่เฮาไปให้เพิ่นน่ะ ที่พี่น้องร่วมกันมาเนี่ย คือมันมีคุณค่าสำหรับเพิ่น แล้วก็มันเป็นความสุขของเฮาที่ว่า คือเอาไปแล้วเพิ่นได้ใช้ เพิ่นได้กิน เพิ่นบ่ได้ว่าเอาไปกองไว้ หรือเอาไปแจกต่อ หรือเอาไปทานต่อ มันบ่เป็นจั่งซั้น คือเอาไปแล้วมันได้ใช้จริง ได้ใช้จริง ว่าจะเป็นเครื่องใช้ครัวเรือน เพราะว่าคือมันเป็นของเพิ่นน่ะ ถูกระเบิด เพราะระเบิดที่เขาเอามาน่ะ มันจะเป็นที่เพิ่นเว้าให้ฟังเนาะ มันเป็นระเบิด เบิดกระจาย คือมาลูกใหญ่ ลูกใหญ่ พอบัดสิ มันสิแตก มันสิแตกกระจาย กระจายแล้ว พอกระจายปุ๊บ มันสิลงทั่วไปเลย มันเลยได้ของเสียหายไปเบิดนะครับ คือของหมู่นี้คือเจ้าหน้าที่เพิ่นบ่สามารถที่สิไปขอบริจาคไปอิหยังจากไผ หรือไปเรียกร้องจากไผได้นะครับ เพราะว่ามันเป็นกฎของทหาร เป็นกฎของทหาร พี่กันจอมพลัง แล้วพาเฮ็ดน่ะ คือเราไม่ต้องให้เขาขอ คือเฮามองเห็นว่าอันใดมันจำเป็น มันจำเป็นแล้ว มันที่เพิ่นจำเป็นต้องใช้ คือจั่งเสื้อกงเสื้อเกราะน่ะ พี่กันจอมพลังเราก็ฮู้แล้วว่า บางคนได้ใส่ บางคนบ่ได้ใส่ เราก็เลยจัดหาเสื้อเกราะให้ มันก็เลยได้ นั่นล่ะ ก็คือจั่งได้เซฟชีวิต คืออันนี้เฮาก็แอบถามเด้ แอบถามคนที่อยู่ใกล้ชิดกับทหารครับ อยู่ใกล้ชิดกับทหารว่า เพิ่นอยากให้เฮาได้ซอยอิหยังบ่ ประมาณมีส่วนร่วมได้ซอยอิหยังบ่ เพิ่นก็เลยถามกัน เพิ่นว่าตอนนี้ก็คือสิ่งมันจำเป็นตอนนี้ก็คือถ้วยจาน เครื่องใช้ในครัว ประมาณนั้น คือพวกพี่น้องก็ต้องเข้าใจคำว่างบของราชการเนาะ งบของราชการมันบ่แม่นว่าขอเงินแหน่สิไปซื้อถ้วยจาน ขอเงินแหน่สิไปซื้อเตา มันบ่แม่นว่ามันสิจกแล้วจ่ายให้ได้เลย อันนี้ผู้ใดทำงานราชการพี่น้องก็คงสิเข้าใจกันดี เพราะว่าหนึ่งมันต้องทำเรื่อง ทำเรื่อง ทำใบเบิก ส่วยไปฮอดทหารจ่อยตายพอดี ส่วนสิมาฮอด ส่วนของสิออกมาฮอดเนาะ อันนี้พี่น้องคงเข้าใจระบบราชการดีนะครับผม ฉะนั้นก็ อันนี้ก็พอเฮาแบบว่าได้ฮู้ข่าว เฮาก็เลยว่าถ้างั้นเพิ่นสิเอาหยังแหน่ เพิ่นขาดหยังแหน่ตอนเนี้ย ก็เลยจั่งได้มาบอกพี่น้องล่ะ จั่งได้บอกว่าพี่น้องผู้ใดอยากมี